소리 없는 죽음의 악마. 고혈압, 방심하면 큰일 납니다. 고혈압은 혈압이 비정상적으로 높아진 상태로, 문제는 대부분 아무 증상이 없다는 것. 그래서 조용한 살인자라고 불리죠. 수축기 140 이상, 이왕이 90 이상이면 고혈압입니다. 두통, 어지럼, 피로감이 느껴진다면 이미 위험신호. 방치하면 뇌졸중, 심부전, 신부전까지 이어질 수 있습니다. 짜게 먹지 말고 운동하고 스트레스 줄이세요. 고혈압은 조절하면 막을 수 있습니다. 건강 꿀빨기가 전하는 생명 지키는 건강 상식.